ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ องค์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน เจริญมั่ง เจริญมี เจริญศรี เจริญสุข จุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นบริการสาธารณะ ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ ก็ขอกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าพระเจ้าพระสงฆ์องค์เณร และสาธุชนญาติโยม FC แฟนรายก๋านทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางสถานีวิทยุ และตางสถานีมรดกธรรมวัดวังสิงห์คำ ตาง 104 ธรรมะคลายเครียด ตางเฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และตางหน้าจอเฟซบุ๊กไลฟ์ญาติธรรมญาติโยมทุกท่าน ตี้ได้เมตต๋ากดแชร์ กดไลค์อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาเสียงธรรมะปื๊นบ้านล้านนามาปบปะเตสน์เตสนา ตลอดจ๋นนำภาษาถิ่นล้านนามาอู้มาจ๋ากับญาติโยมศรัทธา FC แฟนรายก๋านทุกท่าน ก็ปะกั๋นวันนี้อากาศเย็นสบาย ท้องฟ้าอึมครึม ช่วงวันสองวันนี้ก็จะมืดเฉยๆ ก๋ายไปก๋ายมา วันก่อนตก บางตี้ก็อาจจะตกเนาะ ก็จะใดก็ต๋าม ช่วงนี้ดูแลสุขภาพกั๋นเนาะ อากาศเปลี่ยนแปลงแปรปรวน ก็อาจจะทำหื้อร่างก๋ายเฮาต้านทานกั๋นบ่ไหว อาจจะเป๋นไข้เป๋นเมื่อยกั๋นก็ดี ก็ขอหื้อดูแลสุขภาพกั๋น ในช่วงนี้ก็ศาสนกิจภารกิจก็ยังมีหนาแน่นกั๋นอยู่ ตลอดจ๋นกิจกรรมกิจก๋ารงานตางพระพุทธศาสนา ก็มีหลายตี้หลายแห่งอย่างตี้ตุ๊ลุงได้บอกไปเน่อ วันนี้วันพูก ตี้วัดสันขยอม สันทราย ก็จะมีงานทำบุญฉลองปริญญาบัตร แล้วก็ทำบุญของต้านเจ้าพระปลัดกิตติพงศ์ ก็ไปจุ่มฮ่วมโมทนาบุญมุทิตากับเปิ้นตวยเน่อ ก็วันนี้เวลาก็เวยปรับปรับแป๊บล่วงเลยไป 10 กว่านาทีละ ก็บ่ต้องอู้จ๋ากั๋นเตื้อเนาะ ก็เดี๋ยวต๊ายรายก๋านเฮาก้อยมาอู้มาเอ่ยมาจ๋ากั๋น ตังตี้ได้ปฏิบัติ ใผตี้ทำก๋านทำงาน เข้าโฮงครัวกาเข้าหยังก็ทำกั๋นไปเน่อ ฟังน้ำฟังธรรมไปตวย แล้วก็เดี๋ยวต๊ายรายก๋าน ถ้าจะเมตต๋าโทรศัพท์เข้ามาร่วมรายก๋าน ก็ขออนุโมทนาขอบคุณ แจ้งผลก๋านฮับฟังในต๊ายรายก๋านตวย ต๋อนนี้ไปก็เจริญปอนเจิญ ญาติโยมศรัทธานาบุญเฮาได้ตั้งอกตั้งใจ๋ ฟังน้ำฟังธรรม น้อมนำเอาไปประพฤติปฏิบัติ ฟังแล้วก็หื้อเก็บแกะกรไก เอาสาระเรื่องราว น้อมนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของทุกท่าน เปิ้นบอกว่าฟัง หื้อฟังกบกาฟังกับฟังอย่างนี้ ก็หื้อพยายามฟังเก็บนะ ฟังเก็บเอา เอาไปประพฤติปฏิบัติ เอาไปใจ๊ในก๋านดำเนินชีวิตของทุกท่านตวย ก็มาอู้จ๋าเถิงเรื่องของสุริยคราสกุมาร สุริยคราสกุมาร ตุ๊ลุงได้เตสน์เตสนามาเถิงยังผูกถ้วนตี้ห้า หรือผูกถ้วนตี้ห้าแล้ว มาเถิงต๋อนตี้โพธิสัตว์เจ้าสุริยคราส หลังจากตี้ได้ไปเป๋นเขยเมืองนาค เป๋นลูก เปิ้นฮ้องว่าเป๋นลูกจาย ปกครองเมืองนาค อยู่กับเกษณา ก็วันดีคืนดีก็มากึ๊ดเถิงแม่ ว่าจะเป๋นจาใด แม่อุ๊ยจะเป๋นจาใด นึกไปนึกมาก็น้ำต๋าไหล เป๋นเศร้าสร้อยไป ตางเมียมเหสีเกษณา ก็ไปหันใส่ ก็มากึ๊ดว่า โอ้ เจ้าปี้เป๋นอะหยังกา อะหยังมาเกิดความเศร้าสร้อยเหงาหงอยจานี้ นี่จาใด ก้ายข้าเจ้ากา อยู่บ้านนี้บ่ม่วน อยู่เมืองนี้บ่ม่วนกา ถามโพธิสัตว์เจ้าสุริยคราสก็บอกว่า โอ้ น้องเหย มาอยู่ตี้นี่ ปี้บ่ขัดข้องหมองใจ๋ ปี้บ่ได้เกียดบ่ได้จังใผ แต่ว่าปี้มีความกึ๊ดฮอดกึ๊ดเถิง กึ๊ดเติงหาแม่ กึ๊ดเติงหายาย กึ๊ดเติงหาย่า หรือว่าแม่อุ๊ย ตี้อยู่ไก๋ ต่างหน้าต่างต๋า ได้ปัดได้พรากจากกั๋นไป ก็บ่ฮู้จะเป๋นต๋ายฮ้ายดี จะมีจีวิตอยู่ก่อ ก็ว่าจะเป๋นจาใดก็บ่ฮู้ กึ๊ดได้จานี้ เกษณาก็กึ๊ดว่า เออ บ่ยาก ลองปากั๋น เฮาไปลาป้อบ่ เปื้อตี้เฮาจะออกไปเซาะหา ไปตวยหาเปิ้น กึ๊ดได้ก็ปากั๋นไปไหว้ป้อพญานาค ป้อพญาได้ฮู้ได้หันจานี้ ประกอบกับตางเกษณา ได้อู้ได้จ๋าหื้อฟังเรื่องราวต่างๆ ป้อพญานาคก็มอบ หรือว่าบอกหื้อ โอ้ กำต้าน กำเจ้าใค่หัน บ่ถ้าไปไก๋เตื้อก็ได้ นี่ป้อมีของดีของวิเศษนี่ ก็คือแก้วจิตตมณีโจทย์ แก้วอันนี้เป๋นแก้ววิเศษ ผิว่าลูกใค่หัน ลูกใค่ได้เงินคำก่ำแก้ว หรืออยากฮู้อยากหันอะหยังอันใด หื้ออธิษฐาน อธิษฐานเอา ใค่หันอะหยังก็จะหัน ใค่ฮู้อะหยังก็จะฮู้ ใค่ได้อะหยังก็จะได้ แล้วก็ป๋ายปออานุภาพของแก้วมณีโจทย์เนี่ย อธิษฐานหื้อป่าไม้ ตลอดจ๋นภูเขาปูดอยหินผา ถ้านี้แล้วเอายิงหรือว่าเอาส่องเข้าไป บ่าหินบ่าผาปูดอยก็จะทลายลงปังลงมาได้ ตลอดจ๋นถ้าจะหื้อดอยใหญ่ดอยหยังนี่ ถล่มทลายลงมาก็ได้ จะได้ตันใจ๋ แม้กระทั่งไปปบไปปะสิงสาราสัตว์ในป่า บ่ว่าจะเป๋นยักษ์กา เป๋นอะหยังกานี่ ปราบปรามได้หมด ซ้ำป๋ายปอก็เอาดาบสะหลีกัญไชย เอาดาบสะหลีกัญไชยมอบหื้อกับสุริยคราสตวย แล้วก็กล่าวว่า ลูกเหย ดาบเล่มนี้นะ มีคุณวิเศษนักหนาปาปานเน่อ เป๋นดาบแก้วผาบปารา ฟันบ่าหินบ่าผาก็จะแตกย่อย ฟันเหล็กใหญ่น้อยก็จะเป๋นผง แม้นเอาปัด เอากวาดลงในแม่น้ำ สัตว์เลี้ยง สัตว์หยัง สัตว์น้ำก็จะต๋าย แม้นเอามากวัดแกว่งกวัดไกวก๋างอากาศ ศัตรู๋ อริราชศัตรู๋ก็จะใจ๋ขาดเมื่อมอน ป๋ายบ่ปอ ก็สอนมนต์หื้อ สอนมนต์บอกมนต์หื้อกับสุริยคราสว่า หื้อต้องมนต์อันนี้เน่อ มนต์นี้ก็มีคุณหลาย ถ้าสวาธยายเตียวป่าไม้ สิงสาราสัตว์น้อยใหญ่ก็จะบ่มาราวี แม้นกระทั่งยักขินี แรดจ๊าง สิงสาราสัตว์ต่างๆ ก็ตึงบ่มาเยียะหยังหื้อ เมื่อหน่อปุทธังกูร คือสุริยคราสได้ฮู้ ได้หัน ได้ทราบ แล้วก็ได้ฮับเอายังแก้วต่างๆ ตลอดจ๋นดาบสะหลีกัญไชย สิ่งของวิเศษและศิลปะมนต์ยำตี้ป้อพญานาคหื้อ ก็ย่อมืออัญจุลีขึ้นกราบนบนอบน้อมไหว้สา จากนั้นก็ขอกราบทูลลาเปื้อตี้จะเมือสู่ตี้อยู่เมืองคน ขณะนั้นพญานาคเป๋นป้อก็ถามกับนางเกษณาว่า เจ้าจะไปตวยสามีกับสามีเจ้า กาว่าจะอยู่เฝ้าบ้านเฝ้าเมืองลอ เกษณาน้องเจ้าก็น้อมไหว้ว่า โอ้ ป้อเหย ข้าเจ้าขออนุญาตไปส่งผัว หื้อไปจ๋นเถิงเมืองคนปู้นเน่อ แล้วก็จะปิ๊กปอกปิ๊กมา ขอไปส่งเจ้าปี้ก่อน ไปคนเดียวก็กั๋วเจ้าปี้เปิ้นจะง่อมจะเหงา เมื่อขอลาอี้ป้อพญานาคก็หื้ออำมาตย์โยธาไปส่งลูก จ๋นไปเถิงแดนป่าไม้แดนเมือง จากนั้นเสนาอำมาตย์ตังหลายก็ปากั๋นเตรียมพร้อมตี้จะไปส่งยังสุริยคราสกับเกษณา เปื้อไปสู่ยังบ้านยังจอง เขาก็ปาลาป้อพญา แล้วก็เดินต้าเดินตางไป หลังจากตี้ไปสู่ไปเถิงยังต้ายังป่าไม้หิมพานต์แล้ว ก็ลากั๋นปิ๊ก ลาเสนาอำมาตย์ก็ลาปิ๊ก ป่อยหื้อตึงสอง ดั้นด้นเดินต้าเดินตาง เปื้อจะไปบ้านไปจอง ไปสู่เมืองมนุษย์ ไปสู่เมืองหาป้อหาแม่ แล้วก็ยังมีกุมารน้อยคนนึ่ง กุมารน้อยคนนี้ ขณะนั้นก็เป๋นลูกของต๊าวราชทิพย์พญาธร กุมารน้อยลูกของทิพย์พญาธร มีจื้อว่าเตวเสนา เตวเสนา เตวเสนาก็ก่ำลังเล่นก๋งเล่นธนูแอ่วเล่นวิดวิ่งไปมาในดงป่าไม้ บ่กั๋วสิงสารสัตว์หยังสักอย่าง ผีสางนางไม้ก็บ่กั๋ว ไปปอก็ไปปะดอกบวงดอกหยังก็เล่นไป จ๋นกระทั่งเตวเสนาเนี่ย ได้มาปบมาปะตี้ ไปเล่นดอกปะ ไปเล่นน้ำ แล้วก็ไปปบไปปะใส่เมืองเผิ้งนะ อะหยังกาต่างๆ นี่ ต้าทรายขาว จากนั้นก็ไปปบไปปะใส่กั๋นตึงอันโพธิสัตว์เจ้า เตวเสนาก็กึ๊ดว่า เอ๊ะ มันเป๋นใผนี่ มาแอ่วเดินล่าเดินดงในป่าไม้ไพรสณฑ์จานี้ เอ๊ะ บ่าลังจะเป๋นยักษ์อะหยังกาเนี่ย กึ๊ดไปกึ๊ดมา กั๋วเป๋นอันตราย ก็เลยว่า เอ๊ะ จะลองเอาธนูยิงมันโล ก็กึ๊ดจะได้ก็ขึ้นธนูอะ เตวเสนาก็ขึ้นธนูยิง เสียงดังปุ้มปั๊มปุ้มปั๊มสนั่นก้องดงไพรอะ แปลว่ากฏว่าปืนตี้ยิงไปก็บ่ไปเถิง บ่ไปถูกโพธิสัตว์เจ้าสุริยคราส ซ้ำสะเด็นตกตี้ใก้ส่องหน้าคนยิง เตวเสนาก็มากึ๊ดว่า เอ๊ะ ปืนเฮานี่มันบ่เหมือนเก๊าบ่เหมือนใจ๋นี่ ยิงไปก็บ่ยั้งบ่ได้ สองเตื้อสามเตื้อ สองตั้งสามตั้ง มันก็บ่ไป นี่หยังก็บ่ได้ บ่ไปหาคน เป้าหมาย ก็มาตกตี้เก่านี่ ตกตี้เก่า แล้วก็โพธิสัตว์เจ้าก็เตียวเข้ามาใก้ติ๊กๆ ตี้เสนาอยู่หั้น หลังจากนั้นก็ เมื่อเข้ามาสู่ยังตี้เตวเสนาอยู่ ก็ได้ก๋ำคอ มาเผียก็เปียคอเตวเสนา แล้วก็จ๋ากล่าวถ้อยต่างๆ ว่า โอ้ กุมารน้อย กูแอ่วไปต๋ามป่าไม้ กูมาเซาะไซ้เดินต้าเดินดงนี่ มึงประสงค์อะหยังมาใค่ฆ่า หื้อกูต๋ายคว่ำหน้า กูก็บ่ได้หมาย กูก็บ่ได้ฮู้จักมึง บ่ได้กึ๊ดอาฆาตหยังกับมึง กูบ่ใจ้ว่าจะมาเยียะหยังหื้อ แล้วก็เป๋นจาใด เถิงจะมาเยียะหยังมาค่ำ จะมาคิดฆ่าตั๋วของข้า เตวเสนาก็ยกมือขึ้นแล้วกำนี้ ยกมือไหว้สาละ เพราะเยียะหยังเปิ้นบ่ได้ ก็กราบทูลสาขออภัยโต้ษ ขอเมตต๋าคุณนาปลดป่อยเต๊อะ ขอป่อยข้าไปเป๋นไทย ข้าบ่หนีไก๋ไปตี้ไหนอะ ก็จะขอเป๋นข้าบาทข้าเจ้า ไต่เต้าล่าดงดอนไปตวยต๋นต้านเจ้าเนี่ย พอได้ยินจาดี้ โพธิสัตว์เจ้าก็คลายมือ คลายจากมือออกตี้บีบมันนะ แล้วก็หื้อเตวเสนาเนี่ย ยกมือถวายตั๋วเป๋นข้าใจ๊แห่งพระโพธิสัตว์เจ้า ก็ยังมีกุมารแหมคนนึ่ง กุมารแหมคนนี้ก็เป๋นลูกเก็บของป้อเศรษฐี เป๋นลูกเก็บของป้อเศรษฐี อันนี้ก็จื้อว่าพรหมเสนา พรหมเสนา อันนี้ก็ยังว่านะเนาะ เป๋นลูกเศรษฐี เป๋นลูกเก็บเศรษฐี ก็ย่อมจะมีศาสตร์ศิลป์ต่างๆ คาถาอาคมตี้ป้อฤๅษีเปิ้นได้ป๋งได้ปั๋นหื้อ อันนี้ก็แอ่วไปต๋ามป่าต๋ามเขาเหมือนกั๋น เล่มไปต๋ามป่าเขาลำเนาไพรตึงวันตึงวัน ก็มาปบมาปะหันใส่สองจายหนุ่มเนี่ย ก็คือโพธิสัตว์เจ้ากับเตวเสนาเนี่ย ตี้ก่ำลังเตียวป่า มันก็เป่าคาถาเข้าใส่ เป่าคาถาใส่แล้วก็เป๋นยักษ์ เป๋นเสือ เป๋นหมี เป๋นต่อ เป๋นแตน มีพร้อม ก็ไปแวด ไปอ้อม ไปล้อม ยังสุริยคราสโพธิสัตว์เจ้า ตลอดจ๋นเป๋นจ๊าง เป๋นจ๊างสัน เป๋นงูเห่า สะปะสะปัน โอ้ เตวเสนากั๋วขนาด ก็ขึ้นธนูอะ ยิง ยกธนูขึ้นวาดยิง พอยิงไป จะยิง นี่เดิมยังบ่ตันได้ยิง ก่ำลังจะยิง โพธิสัตว์เจ้าสุริยคราสก็ห้าม โอ้ สหาย บ่ต้องเยียะหยังอะ จะไปทำไปหยังเปิ้น ข้ามีมนต์ ก็จะลองผ่อทดสอบผ่อมนต์ยำ ของฮ้ายเกิดมันกลับหายแล้ว จากนั้นก็สวดทิยายเป่าคาถาศิลปศาสตร์ ตี้ป้อพญานาคเปิ้นปั๋นหื้อมา หมู่ยักขาสัตว์ฮ้ายต่างๆ ก็ปิ๊กว้ายหายต๋า แตกกระจายไป เหลือแต่พรหมเสนา นั่งอยู่เก๊าไม้คนเดียว โพธิสัตว์เจ้าก็เข้าไปใก้ก็ก๋ำคอ เหมือนเดียวกั๋นกับเนี่ย ตี้กับเตวเสนาเนี่ย ก๋ำข้อถามอะ เป๋นจาใด หันข้าเป๋นอะหยัง เนาะ ถ้าเป๋นภาษาบ้านเฮานะ ก็ถามว่า เออ เจ้าหนุ่มน้อย รูปร่างหน้าต๋าก็งดงาม เฮาสองเฮาปี้น้องเนี่ย เตียวป่าดงไพร บ่ได้ไปทำอะหยังกับต้าน บ่ได้ไปเยียะอะหยัง เป๋นจาใดต้านเจ้า หยังมาใค่ฆ่า ใค่ป๋องกระตำฮ้ายเอาจีวิตเฮา บอกมา ถ้าบ่ใค่บ่บอกมา เดี๋ยวก็จะต้องโดนทำโต้ษ ดีบ่ดีก็จะเอาต๋ายเน่อ พรหมเสนากั๋วละกำนี้ ตกต๋าเปิ้นใค่หัว ตกต๋าตั๋วใค่ไห้ นะ นึกว่าตั๋วจะเด่นจะดังจะมีฤทธิ์คนเดียว ฮิจะฆ่าจะเยียะเปิ้น สุดท้ายมาตกเข้าตั๋วเก่า ก็ยกมือขึ้นไหว้ล่ะ ขออภัยโต้ษเหมือนเดียวกั๋นว่า โอ้ เฮาอยู่ดงหนาป่าไม้นี่มันได้กิ๋นหยัง ใค่ลองมนต์บ่ดาย ใค่ลองคาถาอาคม บ่ใจ้มีใจ๋ป๋องใค่ฆ่าต้านเจ้าเน่อ ขอเมตต๋าได้ขุนนาปอย งดโต้ษโตสาหื้อข้าเจ้าเต๊อะ โพธิสัตว์เจ้าได้ยินอย่างนี้ก็ปลดป่อย จากนั้นพรหมเสนาก็ขอเป๋นข้าบาทใจ๊ฮับใจ๊ติดต๋ามไป เรื่องราวมาเถิงตั๊ดตี้นี่ตะวาจบลงไป วันนี้ก็มาฟังกั๋นต่อว่า สุริยคราสกุมารในผูกตี้ห้า ต๋อนตี้สองจะเป๋นจาใด เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่า ถ่อมทาดาฟัง ยังรัสธรรมเตสนา สุริยคราสกุมาร ลำดับก๋านมาเถิงยังผูกถ้วนตี้ห้า ต๋อนตี้สองเน่อนา ขอเจิญศรัทธาตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นเจ้าสุริยคราสก็ถ้อยว่าเจียรจ๋าหื้ออัยก๋าแม่เฒ่าได้ฮู้จุอันอัน แล้วปากั๋นไปสู่ยังตี้อยู่ฤๅษี ยออัญจุลีใส่เกล้า ไหว้ซึ่งป้อเจ้าฤๅษี ไขกำดีอ่อนอ้อยว่าพระยอดซอยทรงญาณ ยังอยู่สำราญดังเก่า บ่โศกเศร้าเคืองใจ๋ โรคาใดบ่ต้องในแห่งห้องสันดาน และหรือว่าอันตี้นั้นพระฤๅษี ทรงศีลดีสะอาด หันเจ้าสุริยคราสขึ้นมาไขวาจ๋าถี่ถ้อย พระยอดซอยก็ยินดี ว่าดูราสรีสุริยคราส เจ้ากล้ากราดพรากเฮาไปตกแดนในต่างดาวในเขตเต้าพญาใด นางสายใจ๋เจ้าแม่ปัดพรากแต่ตางไหน เป๋นสันใดบ่ปอก จุ่งไขบอกมาปันแด่เต๊อะ ว่าอั้น เมื่อนั้นสุริยคราสกุมารหน่อเนา ก็ไหว้เจ้าฤๅษีไขต๋ามมีแต่เก๊า ตราบต่อเต้าเถิงป๋าย โดยปริยายหลายแหล่ หื้อแก่แม่เฒ่าและฤๅษีฟัง บ่มีสังค้างไว้ หื้อได้ฮู้จุประก๋านก็มีหั้นแลนา อันว่าฤๅษีและแม่เฒ่าได้ยินเจ้าเล่าไขปัน ก็เอากั๋นจมจื้นปีติตื่นเจยบาน อยู่สำราญป่าไม้ เจ้าหน่อไท้สุริยคราสกุมาร ก็เอาแก้วเจียงคานจิตตมณีโจทย์ ดูวิโรจน์แสงใส ยกขึ้นไปใส่เกล้ากึ๊ดใจ๋เล่าอธิษฐาน ก็เกิดเป๋นผาสาทคันงามอาจ เหลื่อมมามาบเอาใจ๋ ประดับไปด้วยแก้วเสื้อผ้าแสวไหมคำ ผ้าแดงดำใยหยวาด หมอนเสื่อสาดลายต๋าม อาสนะจาม อาสนะจามขายย้อย มุกดาสร้อยคำแดง ของกิ๋นแป๋งหลายสำ ข้าวน้ำพร่ำเหลือหลาย สามสหายหน่อเนาเอา กับตังแม่เฒ่าบุญมี อยู่สำราญดี เสพสร้างในผาสาทกว้างคำแดง เจ้าจอมแปงก็อธิษฐานแถมเล่า ก็เป๋นอาสรมบทบ่เศร้าใส่สี เครื่องครัวมีพร่ำพร้อม แล้วก็น้อมแก่ราศี หื้ออยู่สวัสดี เสพสร้างในป่ากว้างหิมพานต์ก็มีแลนา ตี้นี้จักจ๋าเถิงนางสาลีคำหน่อเนาเอา อันเป๋นแม่เจ้าโพธิญาณ ก๋านได้สร้าง ก๋านได้อยู่สำราญ ในผาสาทตี้ห้องราชเมืองคน ก็มีใจ๋เววนเซาะสอด กึ๊ดใจ๋รอดพระมารดา อยู่อันอยู่ดงนาป่าไม้ กับต้านไท้พระฤๅษี ใจ๋บ่ดีฮ้อนไหม้ ก็ขึ้นไปไหว้ป้อพญา ว่าข้าแด่พระปิต๋าต๋นป้อ ใจ๋ข้ากึ๊ดต่อพระมารดา อันอยู่ดงนาป่ากว้าง เป๋นตี้อยู่แรดจ๊างและเสือมี ใจ๋บ่ดีโศกเศร้า ขอป้อเป๋นเจ้าจุ่งคุณนา หื้อโยธามวลหมู่ ยกเข้าสู่ดงไพร เอานางสายใจ๋หน่อเนา ปิ๊กปอกเต๊ามาเมืองกวนจะแลนา ว่าอั้น เมื่อนั้นพญาต๋นป้อได้ยินลูกน้อยหน่อจ๋าไข ก็ตอบกำไปตี้ถ้อยว่า ดูราลูกน้อยหน่อญิงเดี่ยว หนตางเตียวเข้าเถื่อน บ่ฮู้เงื่อนตางใด แม่นลูกสายใจ๋บ่ไปส่งเตียง บ่ฮู้หลงหนตาง ตั๋วมึงนางจุ่งนำหมู่เข้าไปสู่ดงนา ก๋านเจียรจาดังนี้แล้ว เต๊าต๋นแก้วก็ปงอาจญา หื้อเสนาไปประกาศ ทั่วห้องราชเวียงใจ๋ ตังปายในและปายนอก ตุ๊กด้าวขอกอันนา มีอาจญาไปกล่าว หื้อฮู้ข่าวจุประก๋าน เสนาหารแควนใจ๋ฮับอาจญาไท้ตันใจ๋ รีบตี๋ก๋องใจ๋สนั่นก้องดังทั่วต๊องปาลา คนไหลมาจุดาวตังร้อยเอ็ดเต๊าและจาวเมือง เสียงนั้นเนืองซ้ำตราล่ำถ้อย ตังใหญ่น้อยญิงจาย มีนำหลายเป๋นหมื่น เต๊าใจ๋จื้นนักหนา จิ่งหื้อแป๋งนาวาน้อยใหญ่ นับบ่ได้ 2,000 ลำ ตอดวางตำพับแผ่ ตั๋วต้าแม่กงกา เปื้อจักไปตวยหานางหน่อไท้ อันอยู่ป่าไม้ดงรี กั๋นเสนาบดีแต่งแล้วก็มาไหว้เต๊าต๋นแก้วผาปลา เต๊าก็มีอาชญาแต่งใจ๊หื้อนางนาฏไทยสลีคำ เป๋นคนนำเอาหมู่เข้าไปสู่ดงไพร เสนาหลายเหลือแหล่ ตังเฒ่าแก่ญิงจาย รีบผันผายเป๋นหมู่ขึ้นไปอยู่บนเฮือ รีบฝ่ายเฟือจะใจ๋ฝูงไพร่ไตเจยบาน เสนาหาญโห่ฮ้องดังสนั่นก้องดงไพร ตี๋ก๋องใจ๋และปิณปาด ปี่น้อยสวาดเสียงหวาน คนตรีขาดนตรีคานบ่เศร้า ฟังแต่เล่าเป๋นกำ ก๋องเงินก๋องคำ เสียงม่วนปูนระร่วนเอาใจ๋ น้ำป่าไหลจุจอดต่อเต่ารอดวงกต อันเจือจดโดยดอกไม้รสสะใสหอมนาน นกขับขานก๋างป่า สัตว์ร้ายล่าไปมา อันว่าเสนาและนางนาฏก็ไปโดยหาดวังไส จิ่งจักไป จุจอดเถิงรอดต้าละสี ใจ๋นางดีจื้นยาว จิ่งฮ้องป่าวแก่เสนา ว่าดูราเสนาเหย ตี้นี้หากเป๋นตี้อยู่พระมารดา จุ่งเอานาวาจุจอดแล้วมัดขอดแป๋งดี แด่เต๊อะเนอ ว่าอั้น เมื่อนั้นคนตังหลาย ไหลออกจากปายนอกวังไส มีหัวใจ๋จมจื้น ยกยอหมื่นสาธุก๋าน ซึ่งสมปานนางนาฏอันออกจากห้องราชเมืองมา บ่มีโรคามาต้องในแห่งห้องกายะ เขาก็เอากั๋นมามวลหมู่ แป๋งตูบน้อยอยู่หลวงหลาย เต๋มดอนสายหิมต้า เสียงสะสวาดเนืองนัน เขาเอากั๋นโห่ฮ้องดังมีก้องหิมพานต์ก็มีแลนา ก็มีหั้นแลนา เมื่อนั้นนานา ในผาสาทซอยเจียงคาน ได้ยินเสียงสารเสนาโห่ฮ้องดังสนั่นก้องดงนา ก็ฮู้ว่าพระมารดาเป๋นเจ้าเตียวไต่เต้าจากเวียงใจ๋ มาสู่ไพรป่าไม้ มาฮับเอาแม่เฒ่าแก่นไทยเมือเมือง กั๋นพระบุญเรืองฮู้แล้วก็กล่าวแก่เสี่ยวแก้วพรหมเสนา ว่าดูราพรหมเสนาเหย ผู้กล้า บัดนี้แม่แห่งข้าจื้อสลีคำ เป๋นนายนำเอาหมู่เข้ามาสู่ดงไพร เปื้อฮับเอาสายใจ๋แม่เฒ่าปิ๊กปอกเต้าคืนสู่เวียงใจ๋ จุ่งไป เจ้าจุ่งไปเล็งผ่อหื้อหันต่อสายต๋า หื้อเสนาหนุ่มเฒ่าฮู้ว่าเฮา เป๋นลูกเต้านางสลีคำ แล้วกระตำฤทธีองอาจ หื้อหมู่อำมาตย์กลัวขามแด่เต๊อะ ว่าอั้น ตี้นั้นพรหมเสนาหน่อเนา ก็ไหว้เซิ่งเจ้าสุริยคาธบุญมี เสกคาถาดีวิเศษ เอาน้ำมันติ๊บเตศถาต๋น แล้วสยองไปบนอากาศ ไขถ้อยวาดเจียรจา ว่าดูราเปื้อนตังหลายเหย มวลหมู่สูนี้อยู่เมืองใด จักไปไหนแลมารอด หยุดยั้งจอดดงนา สูนี้นาเป๋นผีป่าแอ่วเต๊าล่าเดินดง หรือเป๋นคนหลงพรากดาวอยู่เขตเต๊าองค์ใด จุ่งจักไขบอกแจ้ง อย่าตรีแสร้งกล่าวมุสา สูนี้นาหาดเฮาบ่นับกูผู้เป๋นลูกนางเต๊าสะหลีคำ สูกระตำหยาบกล้า กูจักฆ่าสูต๋าย แล้วก็สวาธยายมนต์อันล้ำเลิศ ก็บังเกิดเป๋นยักษ์และเสือมี เต๋มดงรีปากกว้าง ตังแรดจ๊างหมู่ปังปาย เป๋นเสือลายและเสือแผ้ว เซาะสอดแอ่วอยู่ลุยลาย พ่องก็ก๋ายเป๋นต่อบินเล บินลุ่มล้อมาหา พ่องเป๋นนาคานาคน้ำ จักเข้พร่ำมังกร ยอหัวซ้อนเต๋มป่า บ่จั้งกว่าตางใด ยักษ์ต๋าใสอ้าปาก เยียะสวากมาหาหมู่เสนา ร้องไห้กอดกั๋นไว้ แล้วเจียรจาว่าดูราเปื้อนตังหลาย เฮาจักต๋ายปางนี้ บ่มีตี้จักลี้ไกลกลา จุ่งนึกกุณหากุณป้อกุณนาแม่ ตังเฒ่าแก่และลุงอา ตี้นั้นพรหมเสนาผู้องอาจ ก็ซ้ำสวาดมนต์ไป เป๋นฝนใสตกต้อง เป๋นฟ้าฮ้องอืดอือคาง เป๋นฟ้าบังหมดมาบดมืด ปูนดีงืดอัศจรรย์ เสนานั้นร้องไห้ บ่ฮู้หนใต้และหนเหนือ ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุริยคราสกุมารผูกถ้วนห้า ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ ก็จบไปแถมผูกนึ่ง ผูกตี้ห้า ในเรื่องของสุริยคราสกุมาร ลำดับก๋านเถิงผูกห้าจบลงแล้วเน่อ วันต่อไปก็จะขึ้นผูกตี้หก ตี้เจ็ด ไปเรื่อยๆ จ๋นจบผูกสุดท้ายในผูกตี้ 14 ในต๋อนนี้ก็ โอ้ โพธิสัตว์เจ้าก็จะไปหาแม่ ต่างคนก็ต่างไปหากั๋น แม่ก็จะไปเซาะหาลูก ไปปบไปปะกั๋นตี้อยู่ป้อฤๅษี เดี๋ยววันต่อไปก้อยเอามาสรุปหื้อฟังอย่างตี้ได้ปฏิบัติเนาะ ถ้าสรุปวันนี้เดี๋ยวพูกก็ลืมละ แต่โดยมากก็ญาติโยมศรัทธาก็คงจะฟังเข้าใจ๋ในเนื้อหาสาระ ฟังแล้วก็จะไปลืมอย่างตี้ตุ๊ลุงได้บอกไปเน่อ เก็บแกะกลอนไก๋ เอาแก่นสารสาระ ไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน วันนี้ด้วยเวลาอันจ๋ำกัด เวลาก็เวยเสี้ยงไปติ๊กๆ รวดเร็ว ว่องไว ป๊อบแป๊บ ป๊อบแป๊บ ของเปิ้นไป เปิ้นบ่ได้หยุดถ้ารอใผ ก๋าลเวลาผ่านป๊นไป จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ ไปเรื่อยๆ บ่หยุดรอใผเน่อ ฉะนั้นก็อย่าได้ประมาทในชีวิต ใจ๊จีวิตหื้อคุ้มค่า หื้อบังเกิดบุญกุศล กำว่าใจ๊คุ้มค่าก็คือใจ๊หื้อสร้างกุศลคุณงามความดี บำเพ็ญบารมีธรรมไป จะไปสร้างความเดือดร้อนหื้อกับตั๋วเก่า หื้อกับคนอื่น เอาศีลเอาธรรมของพระผู้มีพระภาคเจ้า มาเป๋นเครื่องเป๋นแสงสว่างส่องนำตาง แล้วเฮาต้านตังหลายจะปบกับความสุขก๋ายสุขใจ๋ โดยก๋านมีศีลมีธรรมเน่อ ฝากไว้กับทุกท่านตวย ก่อนตี้จะไปอู้จ๋ากับปี้น้องศรัทธาตังบ้านตังจอง ก็ขออนุญาตไปตั๊กตายเอฟซี แฟนรายก๋านตี้ได้เข้ามาหื้อก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ เจริญปอนต้อนรับโยมบานเย็น สำเนียก สาธุ ไหว้สาเจ้า เจริญปอนเน่อ เจริญปอนโยมปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ยอหัตถาวันตากราบนบครับผม สาธุ เจริญปอนเน่อ เจริญปอนโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนโยมปี้วิรองรักษ์ เฉิดฟ้อน มีล้านนา ไหว้สาเจ้า สาธุ เมินแล้วเน่อ บ่ได้จิม ก็ขอก้าแม่นขายหมานเน่อ โยมปี้เน่อ เฮงๆ รวยๆ แล้วก็เก็บสตางค์ใส่สวยไว้ เอามาฮอมบุญวันเกิดตุ๊ลุงเน่อ อู้ไปอู้มาเข้าตั๋วเก่าละ เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาครับผม เจริญปอน โยมแม่ปราณี พยัคฆไคหพล ไหว้สาเจ้าท่านพระครู สาธุ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาท่านพระครูเจ้า สาธุ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนเน่อ เจริญปอนปี้หนานจรัญ ปิยะจันทร์ กราบไหว้สาครับตุ๊ลุง สาธุ เจริญปอนปี้หนานเน่อ เจริญปอนโยมจันทรา ก๋องคำมูล ก่ำลังติดต๋ามฮับชมฮับฟังตวย ขออนุโมทนาขอบคุณ นี่คือเอฟซีตางหน้าจอเฟซบุ๊กไลฟ์ ขอบคุณทุกท่านตวย ต่อไปจะได้ไปตังบ้านตังจองเนาะ แต่ก่อนตี้จะไปตังบ้านตังจอง ขออนุโมทนาบุญขอบคุณ ตะวาก่อนเข้ารายก๋านภาคบ่าย ก็มีโยมแม่อุ๊ยหม่อนคำมูลชัยเลิศ แม่อุ๊ยหม่อนคำมูลชัยเลิศ พร้อมลูกหลานต้านเต้าญาติปี้น้อง แม่อุ๊ยหม่อนได้มาทำบุญ เนื่องในอายุวัฒนมงคลของแม่อุ๊ยหม่อนครบรอบ 100 ปี๋ โอ้ สุขภาพเปิ้นดีอยู่เนาะ หูดี ต๋าดี ความจ๋ำดี ถามแม่อุ๊ยเล่าค่าวได้หมดอะตุ๊ลุง เล่าค่าว เล่าเจี้ย เล่าหยัง สักวันจะหื้อเปิ้นมาออกอากาศตวยนะ เลยบอกลูกเต้าเหล่าหลาน ก็พยายาม ถ้ามีเวลาบันทึกเป๋นวิดีโอไว้ คือแม่อุ๊ยเปิ้นเล่าค่าว เล่าหยังต่างๆ อันเนี้ยคือเป๋นภูมิปัญญาปราชญ์ล้านนา เปิ้นว่า กำหมู่นี้ก็มาจากคนเฒ่าคนแก่น่ะ เปิ้นเต็มอิ่มละ ศึกษา หาประสบการณ์มาได้ 100 ปี๋อะ เนี่ยเป๋นของโบร่ำโบราณ บ่าเก่าบ่าเดิม สืบๆ กั๋นมาเนาะ ถ้าเป๋นไปได้แนะนำลูกหลานของแม่อุ๊ย หื้อแม่อุ๊ยเปิ้นนั่งวันละบทสองบทก็ได้ เป๋นค่าว เปิ้นฮ้องว่าค่าวเจี้ย หยังหมู่นี้ ขอบคุณเนาะ แม่อุ๊ยหม่อนคำมูลชัยเลิศ ตะวาได้นำปัจจัยเป๋นจ๋ำนวนเงิน 10,000 บาทถ้วน มาร่วมโมทนาบุญ ตุ๊ลุงก็เอาไปเป๋นต้นทองเนาะ ต้นทอง ต้นทอง เดี๋ยวก่อน เด็กหญิงเหรียญทองบ่ต้องโทรมาเตื้อ เดี๋ยวก่ำลังอู้อยู่ บ่จบเตื้อ ฟังเตื้อ ฟังโทรเตื้อ ยังบ่ฮับเตื้อ ตะวายังมาเตื้อเปิ้น อันหยังปะฮ้องก็ฟังจะนี้เตื้อ เดี๋ยวก่อน เดี๋ยวมาจักกระท่อนกระแท่นฮะ ขุดหลุดไปละ ตะวาแม่อุ๊ยหม่อนมาฮอม 10,000 บาท ตุ๊ลุงก็เอาไปร่วมเป๋นทำบุญปู้นเนาะ เผื่อแม่ลูนมา อุ๊ยหม่อนเปิ้นจะเติม จะเติมบ่ฮู้ เผลอๆ จะเป๋นต้น เลย ก็เดี๋ยวก่อนนะ เหรียญทองเหย ใจ๋เย็นๆ จ้า ใจ๋เย็นๆ ยังบ่ฮับเตื้อ บ่ต้องมาง้อเตื้อ ตะวายังบ่มา แม่อุ๊ยว่าใด อันเหรียญทองมันบ่มา มันบ่ฮักอุ๊ย อี่หลอ อันหุ้นของมันนะ อุ๊ยจะยกมาตานวังสิงห์คำไปละ อี่หลอ ตัดเอามรดกเลยวะ อู้เล่นบ่ได้เนาะ อุ๊ยบ่ได้ว่า ตุ๊ลุงว่าคนเดียว ขอบุญกิ๋นบุญตาน ปกปักฮักษา หื้อแม่อุ๊ยหม่อนคำมูลชัยเลิศเนาะ 100 ปี๋ แล้วก็ขอต่ออายุหื้อแหม 20 ปี๋ 120 ขวบเข้าพรรษา วันก่อนแม่อุ๊ยหม่อนจันทน์ แม่อุ๊ยหม่อนจันทน์ ยาสมุทร 94 95 ย่าง ไล่เลี่ยกั๋น ปีติยินดีนะ คนเฒ่าคนแก่ เอฟซีมาหา ได้อู้ได้จ๋าตวย ผู้มีอายุพรรษา ขออนุโมทนา ขอบุญกิ๋นบุญตานปกปักฮักษาสุขภาพสมบูรณ์แข็งแรงเน่อ ขอบคุณแหมกำกับแม่อุ๊ยหม่อน คำมูล ชัยเลิศ บ้านแม่คือ ดอยสะเก็ด พร้อมลูกหลานตันเต้าตวย ก็จะไปลืมเน่อ งานอายุวัฒนะมงคลวันเกิดตุ๊ลุง ตุ๊ลุงก็ได้ 60 ของแม่อุ๊ยได้ 100 ฮะ โด โอ้ แหม 40 ปี๋กั๋น พยายามเนาะ พยายาม อุ๊ยก็อวยปอนหื้อตุ๊เจ้า ขอตุ๊ลุงอยู่เน่อ 140 50 ขวบเข้า ตุ๊เจ้าก็อวยปอนหื้ออุ๊ยหม่อน อยู่ดีมีสุขเหมือนกั๋น ก็ขอบคุณตวย อ้าว อัน อะหยังก็ นางสาวเหรียญทองใค่แก้ตั๋วก้า ก็ว่าหันอุ๊ยมาฮอมหมื่น ก็จะฮอมหมื่นตวยอุ๊ย อ้าว เข้ามาได้เน่อ ต๋อนนี้เปิดหน้าไมค์ 081-783-6540 7 นาที อ้าว เข้ามาได้ เข้ามาเลย ต๋อนนี้นางสาวเหรียญทอง จันที ว่าจาใด จะแก้ตั๋วจาใด แต่ว่าบ่มากับอุ๊ย อุ๊ยบอกว่าถ้ามันมา มันมากอบเต้าเนี่ย หมื่นเต้าอุ๊ยเนี่ยเน่อ อี้ บำนาญก็ได้นักลอ เออ อุ๊ยจะมีบำนาญ ของแม่ครูมีบำนาญ เอามา มาฮอมกอบตวยอุ๊ย เข้ามาเลย เปิดสายแล้ว ต๋อนนี้ เออ มาแก้ตั๋วมาว่าจาใด เพิ่มเติมว่าเปิ้นก็เล่าธรรมกำเมืองได้เน่อ อ่านธรรมกำเมืองได้ เออ นั่นน่ะ นั่นน่ะ แต่อันอื่น อันอื่นบ่ต้องสน เปิ้นบอกว่าอันเนี่ย เหรียญทองมันมาจังอุ๊ย เดี๋ยวปรับเอา อี้ แต่ว่าอุ๊ยจะตัดมาออกมรดกละ หุ้นของเหรียญทองจะมาตานตุ๊ลุงหมด อี้ มันไก๋กั๋นเจ้า นั่น ทั้งกูอยู่เปิ้นดอยสะเก็ด เปิ้นเฮาอยู่ในเมือง แค่นั้นยัง รถลาเขาก็เต็มเลย ปอแล้วลูกหลานไป หลานไป เออ หลาน นั่นน่ะ กับเหลนนู่น แล้วบ่เอาแล้วเนาะ หุ้นเปิ้นน่ะหื้อบ่เอาแล้วเนาะ เอาลูกหลานไปเต๊อะ เออ เออ เอา เปิ้นจะเอาหื้อตุ๊ลุงนะ เจ้า เจ้า เอานกถวายตุ๊ลุงเนาะ ตุ๊ลุง แซวเล่นบ่ได้เด้อ แต่ว่า เออ เจ้า แม่สุวรสกับแม่ แม่สุวรสกะ แม่ยอดเรือน แม่ยอด เออ แม่ยอดเรือน ลืมไป แม่ยอดเรือนว่า แม่ยอดเรือนบอกว่า เหรียญทองมาแซวกั๋นเน่อ อี้ ก็เลยแซวเล่น ขอบคุณเน่อ โอ้ แต่ว่าเปิ้นมาปีติ แม่อุ๊ยแข็งแรงดีอยู่ เออ โอ้ เปิ้นแต่ก่อนเปิ้นก็ยังว่านะ ก็น่าพยายาม ทำเมืองได้หมด ถ้าเป๋นไปได้นะ อัดเทปไว้ เอาวิดีโออัด เจ้า อัดหื้อเปิ้น ไว้ผ่อบรรลัมบรรลุนลูกหลานจะได้ฮู้ได้ศึกษา เป๋นกรณีศึกษาน่ะ เจ้า เออ สาธุเน่อ สาธุเจ้า เออ สาธุ บุญฮักษาเน่อ เจริญปอน ขอบคุณแม่ครูเหรียญทองจันที แปลว่าเป๋นครูเปิ้นอยู่ในเมืองนะ เปิ้นอยู่ตางดอยสะเก็ด เปิ้นบ่เอา เปิ้นว่า อุ๊ย อุ๊ยหม่อน แม่ครูว่าบ่เอาละ เอาหื้อตุ๊ลุงเต๊อะ ว่า สาธุเน่อ เนี่ย แม่ครูเหรียญทอง แต่ว่าแม่อุ๊ยมาตาน 10,000 ครับ มันวันเกิดเปิ้นเน่อ จะปักต้น อย่างตี้ตุ๊ลุงบอก ต้นเงิน 999 ต้นทอง 9,999 ต้นเพชรต้นละแสน เดี๋ยวนี้ต้นทองได้สองต้นละ ต้นตี้นึ่งของโยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลานตันเต้าหนองแต้น นึ่งต้น 10,000 บาท ต้นตี้สองของแม่อุ๊ยหม่อน คำมูล ชัยเลิศ พร้อมลูกหลานตันเต้า 10,000 บาท เนี่ย ขอบคุณอนุโมทนาบุญตวย อันนี้เป๋น เปิ้นน่ะจะเอาไปปักต้นหื้อเปิ้นในงานวันเกิด วันตี้ 16 17 ก็แจ้งหื้อญาติโยมตังหลายตวย อ้าว ใผจะอู้ จะเอ่ย จะจ๋ากับตุ๊ลุง เข้ามาเน่อ โอ้ วันนี้มีสายเดียว มีก้าแม่ครูเหรียญทอง ถ้าแบบก็ได้สดเข้ามาเหมือนกั๋น ก็คือนางสาวจันทร์คำ แสงบุญ ฟังอยู่นะเจ้า สาธุเจ้า นอกนั้นหายแซบหมด เอฟซีตังหลาย เวลาตุ๊ลุงนี่ตุ๊ปี้หนานจังเสียว เปิ้นบ่โทรก็จ่ม บ่ได้จ่ม เออ ก็อู้ไปมันเป๋นก๋ำลังใจ๋โล อันเปิ้นไปฮ้างเวลาต๊ายรายก๋านว่าจะได้ หาว่าละบ่ต๋ายง่ายเตื้อ อุ๊ยหม่อนน่ะ อุ๊ยหม่อนบ่ต๋ายง่ายเตื้อ ก่ำลังได้ 80 ป๋าย อยู่ 160 ปุ้นน่ะมาแล้วฮะ ไหว้สาเจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า เจ้า เจ้า สาธุเจ้า เจ้า จบข่าวเนาะเจ้า เจ้า เตี้ย เนี่ย อุ๊ยหม่อนมาเร็ว เคลมเร็วนะ มาตั๊กมาตายก็ดีละ ดีละ เปิ้นบ่โทร เนี่ย แสดงเปิ้นฟังตลอด แซวเปิ้นตลอด 166 เนาะ อุ๊ยหม่อนเนาะ เดี๋ยวนี้ 80 ป๋ายละ หื้อแหม 80 ป๋าย อ้าว เหลือเวลาแหมน้อยเดียวเนาะ ก็ละได้สองสายวันนี้ แต่ละวัน แต่ละวันลดลง ลดลง ลดลง เป๋นหยังลดลงก็ลดลงไป ใค่อู้ก็อู้ บ่อู้ก็แล้วไป ไม่มีปัญหา ทำหน้าตี้ใผหน้าตี้มัน เจริญปอน มาแล้วครับ เออ เมืองแกนฟังตลอดเนาะ ครับผม เออ สาธุ ขอบคุณ อนุโมทนาเนาะ ครับผม สายตี้สาม เมืองแกน เมืองแกน สามสาย พระพุทธ พระธรรม พระสงฆ์ ขันธ์ห้าโกฏฐากยังบ่เถิงเตื้อวันนี้ หายไป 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 ร่อยหรอลงไปทุกที ขึ้น 104 ก็ได้ ขึ้น 96 นี่จะหลาหนาหน่อย ถ้า 96 นี่นักอยู่ 104 นี่หายไป หายไปละ มีก็ลาเนาะ หมดเวลา โบกมือลา เหลือเวลาแถม 2 นาที ฮ้างเวลาไว้ 5 นาที ไม่มีใผอู้ มีสามสาย เหลือแหม 2 นาที ปอละ เดี๋ยวก็จะต้องไปเยียะก๋านอื่นอยู่ ถ้าออกไปเลยไปโทรตวยก้นเนาะ บ่ต้องโทรเดะ ไปหดน้ำดอก ไปกวาดขี้เหงี้ย มีเวลาละ เมื่อเปิดหื้อโทรก็โทร บ่โทรก็บ่ต้องโทรเนาะ หมดเวลาละ จะไปเยียะก๋านละ คืนเวลาสถานี เปื้อเปิ้นมีข่าวสารเนาะ ขอลาจากญาติโยมศรัทธาสาธุชนนาบุญไปก่อน ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคน อายุ วัณโณ สุขัง พลัง